వచ్చారు. నన్ను నమ్మిన వారి కోసం ఈ రంగా ఏదైనా చేస్తాడని అన్నారు. రంగా గారు ఇలాంటి మంచి పనులు చాలానే చేశారు. పేదరికంలో ఉన్న పిల్లలను చదివించారు. కష్టజీవులకు రిక్షాలు కొని మరీ ఇచ్చారు. ఆడవారి పట్ల తప్పుగా ప్రవర్తించే వారిని తోలు తీయించేవారు. పేదవారికి ఇళ్ల పట్టాల గురించి నిరాహార దీక్షలో ఉన్న రంగా గారిని దారుణంగా హత్య చేశారు. వంగవీటి మోహన రంగా నాయకత్వానికి నిలువెత్తు నిదర్శనం. నాయకుడు అంటే కండబలం కాదు, గుండె బలం ఉంటే చాలు అని నిరూపించిన వ్యక్తి. మీ ఊహే ఇంకా కొందరికి ఉలిక్కి పడేలా